একবার কুফাবাসী মানুষ হযরতে ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর কিনারার মধ্যে দলবদ্ধভাবে যাইন, গিয়া ফরমাইন, করন শহরর মধ্যে একজন মানুষ, যে মানুষর লগে অইন্য রেওয়ায়তর মধ্যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইন্তেকালর আগে আল্লাহর হাবিবে একটা জুব্বা মুবারক, জুব্বা, রাসূলুল্লাহর জুব্বা মুবারক তান কিনারার মধ্যে রাখিয়া থইন। জুব্বাটা কুন কারণে রাখইন? বুলে, আমি বিবনে, আমার এক গুলাম করন শহরর মধ্যে আছইন, ইয়ামনর করন শহরর মধ্যে। এই ব্যক্তি আমি নবীরে দেখছইন না, কিন্তু আমি নবীর লগে এই ব্যক্তির বড় জবর মহব্বত। এর ভিতরে আমার আগুন জ্বলতে আছে, দিদারর আগুন জ্বলতে আছে, মহব্বতর আগুন জ্বলতে আছে। আমার এই গুলামে আমার মহব্বতে, আমি উহুদর ময়দানো যাওয়ার পরে আমার এই গুলামে যে সময় উহুদর ময়দানো গিয়া আমার দান্দান মুবারক শহীদ অইছলো, অউ সময় আমার গুলামে অখানো বইছে, বইয়া খবর শুনছে, আমার দাদ শহীদ অইছে। অউ সময় তার নিজ হাতে, আল্লাহর হাবিবর সঙ্গে কুনুদিন সাক্ষাৎ অইছে না, দেখা অইছে না, কিন্তু রাসূলুল্লাহ ইন্তেকালর আগে ফরমাইন, আমার এই গুলামে তার নিজ হাতে পাত্থর আতর মধ্যে লইছে, লইয়া তার দাদরে শহীদ করছে। কেনে? বুলে, আমি যে নবীর পাগল অইছি, আমি যে নবীর মহব্বতে পাগল অইছি, এই নবীরে জালিম অকলে পাত্থর মারিয়া ই নবীর দান্দান মুবারক শহীদ করছইন। ই নবীর সামনে নাই, আর না হয় নবীরে সাহায্য করলাম অনে, নবীর কিনারার মধ্যে কেনে যাইতা পারলা না। ভাইরে, রাসূলুল্লায় ফরমাইন যে আমার ওয়াইসর বৃদ্ধ মা, আর এই বৃদ্ধ মারে থইয়া তাইন সফরো আইতা পাররা না, আমার কিনারার মধ্যে আইতা পাররা না, দুর্বল আছলা, মার খেদমত করা লাগে, রুজি করিয়া আনিয়া মার সেবা শুশ্রূষা করইন, অউ কারণে ওয়াইস আমার কাছে আইতা পাররা না। ওয়াইস অউ জাগার মধ্যে থাকিয়া যে সময় শুনছইন আমার দান্দান শহীদ অইছে, নিজ হাতে পাত্থর লইয়া নিজর দাঁতরে ভাঙ্গিছইন। প্রথম এক দাঁত ভাঙ্গিছইন, ভাঙ্গার পরে আমার ওয়াইসর মনো আইছে, আমার ই পাগলর মনো আইছে, মনো অয় রাসূলুল্লাহর দাঁত ইগু ভাঙছে না, মনো হয় কিনারারটা ভাঙছে। ফিরিয়া পাত্থর লইছইন, লইয়া কিনারারটাও ভাঙ্গিছইন। ও ভাইরে, 2 নম্বর দাঁত ভাঙ্গার পরে ফিরিয়া দিলর মধ্যে আইছে, একটা দাঁত আপনে বাড়ি মারিয়া দেখবা, মগজর মধ্যে চিড়িং করিয়া ধরে। ভাইরে, ওয়াইস করুনিয়ে রাসূলুল্লাহর মহব্বতর মধ্যে পড়ছইন, জান চাহে রউক আর জান চাহে যাউক, আমার নবীয়ে কত যে কষ্ট করছইন। রাসূলুল্লাহর বায় চাইয়া আল্লাহর বন্দায় নিজ হাতে যেমনে মারে ডান্ডা, ডান্ডা মারিয়া নিজ হাতে দান্দান মুবারক শহীদ করিলায়। অনুরূপভাবে একটা একটা করিয়া 32টা দান্দান শহীদ করিলায়। হে হযরতে ওয়াইস করুনি রাদিয়াল্লাহু তাআলা আনহু 32 দান্দান শহীদ করিয়া ওয়াইস করুনি বেহুশ অইয়া পড়ইন। ভাইরে, এই যে বেহুশ অইয়া পড়ছইন, দান্দান মুবারক শহীদ করছইন, রাসূলুল্লায় ফরমাইন, যদি কুনু মানুষে তার নিজ হাতে কুনু অঙ্গরে ধ্বংস করে, তার হাত অথবা কুনু আঙ্গুল যদি নিজে নিজে কাটিয়া ফালাই দেয়, জাহান্নামি অইবো। তার অঙ্গরে যদি নিজে নিজে কুনু মানুষে জখম করে, জাহান্নামি অইবো। অউ যেন দাগ দেইন, মানুষে নাম লেখইন আপনার হিট দিয়া, ইতাও জায়েজ নায় শরীয়তো, শরীয়তো ইতা নিষিদ্ধ করছে। ভাই, বিধর্মী অকলে তারা হিট দিয়া শরীলর মধ্যে নাম লেখইন, দাগ দেওয়াইন, কপালর মধ্যে, শরীলর মধ্যে, ইটা কিন্তু মুসলমানির মধ্যে ইটা নাই, ইটা জায়েজ নাই। হিট দিয়া ফাকিরে লেখইন না নি, চামড়ার মধ্যে নাম লেখইন, ইটা কিন্তু জায়েজ নাই। অউ আপনার রাসূলুল্লায় ফরমাইন, যদি কুনু মানুষে তার নিজ হাতে কুনু অঙ্গরে ধ্বংস করিলায়, ই মানুষ জাহান্নামর মধ্যে যাইবো, দুজখর মধ্যে যাইবো। তো ওয়াইস করুনি আপনার নিজ হাতে তান 32টা দান্দান নিজে নিজে শহীদ করলা। ভাইরে, এই যে 32টা দান্দান শহীদ করছইন, ইটা আল্লাহর হাবিবর খেদমতো আইলা না, রাসূলুল্লায় জানলা কিলা? আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক অকলর খবর মদিনা তৈয়বাত থাকিয়া আল্লাহর হাবিবে তান নিজ চউখে দেখতা পারইন। কও সুবহানাল্লাহ। আল্লাহর হাবিবে হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু, আলী, উসমান, সাহাবায়ে কেরাম অকলরে ওসিয়ত করইন, আমি পরে আমার এই আশিকরে তুমিতাইন পাইতায় পারো, আমারে না দেখিয়া যে মহব্বত দেখাইছে, আমার এই জুব্বাটা থইয়া যাইয়ার, আমার অউ পাগলর আতর মধ্যে আমার জুব্বাটা দিও। আমার পাগলে আমার জুব্বাটা পাইয়া, এই জুব্বারে তার বুকুর মধ্যে আড়াইয়া তার কলিজারে ঠান্ডা করবো। হায় রে হায়, ওমর রাদিয়াল্লাহু তাআলা আনহু জিজ্ঞাসা করইন, ই মজলিসর মধ্যে, করনর মধ্যে, করন শহর থাকি কুনু মানুষ আছোনি? অউ সময় একজন খাড়া অইছে, খাড়া অইয়া কয়, আমি করন শহরর। বুলে, তুমাতানর করন শহরর মধ্যে ওয়াইস নামি কুনু মানুষ আছেনি? কেউ কইতা পারইন না। হঠাৎ কইলো, এক পাগলর নাম করন, করন কইয়া ডাকইন, ওয়াইস কইয়া ডাকইন। করন শহরর এক পাগলরে ওয়াইস কইয়া ডাকইন। বুলে, অউ পাগলরে আমি পাইতাম, কুন জাগাত গেলে পাইমু? বুলে, করন শহরর অমুক জাগার মধ্যে গেলে পাইবায়। ই মানুষে বকরি রাখালি করইন, এনর গার মধ্যে বরছর দাগ, আপনার দলবেদা যে, দলবেদা আছলো আস্তা শরীলর মধ্যে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, ওয়ালাহু বায়াদুন কাদ কানা বিহি বায়াদুন, ই মানুষর গার মধ্যে দলবেদা অকল আছলো, আস্তা শরীল দলবেদা। কিন্তু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তার মা জননীয়ে তার লগে দোয়া করছইন, ফাদা আল্লাহ ফাআযহাবাহু আনহু ইল্লা মাউজিআ দিনারিন আও দিরহামিন। রাসূলুল্লায় ফরমাইন, যে তার মায়ে তার লগে দোয়া করছইন, তার গার মধ্যে এই ওয়াইস করুনি পাগল যে আছলো, এই পাগলর গার মধ্যে যত বরছর দাগ আছলো, দলবেদার দাগ আছলো, মা জননীয়ে দোয়া করার কারণে আল্লায় শরীলর সমস্ত দাগরে মিটাইয়া দিলাইন। একমাত্র একটা দাগ বাকি রয়, দিরহম বা দিনার, আরবি পয়সার পরিমাণে একটা দাগ শরীলর মধ্যে রয়। হযরতে আপনার ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, ভাইরে, ই যে পাগলর কথা করায়, ই পাগলর গার মধ্যে কুনু সাদা দাগ আছেনি? বুলে, আছলো তার গার মধ্যে সাদা দলবেদা, কিন্তু কমি গেছে গিয়া। কইলা, আমার অউ পাগলর দরকার। হযরতে ওমর, আলী রাদিয়াল্লাহু তাআলা আনহুমা, সাহাবায়ে কেরাম অকল আস্তে আস্তে আল্লাহর হাবিবর জীবদ্দশায় রাসূলুল্লাহর জুব্বা মুবারক হাতর মধ্যে লইছইন, লইয়া করন শহরর উদ্দেশ্যে রওনা দিছইন। ভাইরে, করন শহরর মধ্যে গিয়া হাজিছইন, ওয়াইস কইয়া ডাকইন, ওয়াইস কুন জাগার মধ্যে আছইন, মানষরে জিজ্ঞাসা করলে মানষে কইতা পারইন না, কারণ পাগলরে তো হকল মানুষে চিনে না, নাম জানে না, পাগল পাগল কইয়া ঘুরিবায়। অউ হয়তো বাজারর মধ্যে পাগল আছে, তার নাম কিতা জানা নাই। অউ একজনে কইলো, অমুক জাগাত এক পাগল মুখা মানুষ আছে, যে মানুষে বকরি চরায়, আর তারে ওয়াইস পাগলা ডাকইন। হায় রে হায়, রসুলুল্লাহর আশিক যে, রসুলুল্লাহর আশিক বন্দারে মানষে পাগল কইন, ওয়াইস কইয়া অউ পাগলরে ডাকইন। হযরত ওমর, আলী দুজনে রসুলুল্লাহর কুর্তা লইয়া রওয়ানা দিলা। গিয়া দেখলা জঙ্গলর মধ্যে আল্লাহর বন্দায় বকরি চরাইতে আছইন, আর ওয়াইস করুনি কিনারার মধ্যে বইছইন, বইয়া আল্লাহর ইবাদত করতে আছইন। কও না সুবহানাল্লাহ। তান বকরি জঙ্গলর মধ্যে খাইতরা, এই বকরিরে ফিরাইয়া দেওয়া লাগে না। তাইন আল্লাহর কামর মধ্যে নিমজ্জিত, আল্লাহর কাজ করতরা, যার কারণে আল্লায় তান কুদরত থাকিয়া তান বকরির ফালরে আশেপাশে থাকি ঘুরাইয়া তারারে জাগাত জমাইয়া রাখইন, আর তারা ঘাস খায়। আল্লাহর পক্ষ থাকি ই সাহায্যটা কে দিয়া দিছে? আল্লায় দিয়া দিছইন। অউ আস্তে আস্তে কিনারার মধ্যে গেছইন, গিয়া কইলা, "আসসালামু আলাইকুম।" সালাম দিছইন, সালাম দেওয়ার পরে কইলা, "ওয়া আলাইকুমুস সালাম। ও আল্লাহর বন্দা অকল, আপনারা কই থাকি আইছইন?" কইতে সময় কইলা, "আমরা মদিনায়ে তৈয়বাত থাকি আইছি।" কওয়ার লগে লগে ওয়াইস করুনির ভিতরে মদিনার নিবাইল আগুইনে খালি দাউ দাউ করের। অউ সময় কইলা, "ভাইয়াইন, তুমিতাইন কান থাকি কিতার লাগি আইছো?" বুলে, "ও ওয়াইস, তুমার নামটা কিতা?" বুলে, "আমার নাম আব্দুল্লাহ।" বুলে, "তুমার নাম আর কুনু নাম আছে নি?" বুলে, "মানষে আমারে ওয়েস পাগলা ডাকইন।" কইতে সময় কইলা, "আমরা মদিনাত থাকি আইছি।" জিজ্ঞাসা করলা, "কুন মদিনা?" মদিনা আরবিতে শহররে, বাগানরে কওয়া হয়। বুলে, "মদিনাতুর রসুল, আল্লাহর হাবিবর মদিনা তৈয়বা থাকি আইছি।" যে সময় শুনছইন, শুনার লগে লগে কইলা, "ভাইয়াইন, আপনারা কুন কারণে ই জাগার মধ্যে জঙ্গলো আইলা?" বুলে, "আল্লাহর হাবিবে ইন্তেকালর আগে তান জুব্বা ওটা দিছইন, দিয়া কইছইন, আপনারে পাইলে তান জুব্বা ওটা দিতাম।" ওয়াইস করুনি উঠিয়া ফরমাইন, "ও আল্লাহর বন্দা অকল, আপনারা কারা আমি চিন পাইয়ার না। আমি নায় মনে হয় আল্লাহর হাবিবর জুব্বার লায়েক আমি অইতাম নায়। আমি পাগল মানুষ, পাগলরে রসুলুল্লায় জুব্বা দিতা নায়। মনে হয় অইন্য কুনু ওয়াইস, তুমি তাইন তালাশ করো।" বুলে, "না, রসুলুল্লায় কইছইন ওয়াইস করুনি। ই শহরর মধ্যে ওয়াইস কইয়া আর কুনু মানুষ নাই, তুমি অইবায়।" তাইন কইন, "না, আমি রসুলুল্লাহর গা মুবারকর কুর্তা পাওয়ার লায়েক আমি অইছি না, তুমি তাইন তালাশ করো।" কইতে সময় তাইন মানইন না, অউ সময় তাইন কইলা, "ভাই, তে তুমার হাতটা বাইর করো চাইন।" আল্লাহর হাবিবরে জিজ্ঞাসা করলা, "ইয়া রাসূলুল্লাহ, আপনে যে পাগলর কথা কইতরা, আপনার পাগল, অউ পাগলর পরিচয়টা দিয়া দেও চাইন।" রাসূলুল্লায় ফরমাইন, "আমার ই পাগলর গার মধ্যে এক জাগার মধ্যে সাদা একটা দাগ থাকবো, আর সমস্ত মার ধোয়ায় মিটি যাইবো।" হযরত ওয়াইস করুনিয়ে কাপড় সরাইছইন, সরানির লগে লগে বাইরে রাসূলুল্লায় যেলাখান কইয়া দিছলা, সাদা দাগটা পাইলাইছইন। অপর রাওয়ায়তর মধ্যে আনইন, আরেক পরিচয় দিছলা যে ওয়াইস করুনির গার রুম যেটা আছে, রুমটা কিছু লম্বা। আমরার গাত কুড়া রুম আছে নায়নি? অনুরূপভাবে তান গার রুম যেগুলা, গার রুমগুলা সামান্য সামান্য লম্বা। যে সময় দেখছইন রুমও লম্বা, দাগও সাদা, দাগও পাইলাইছইন, পাওয়ার লগে লগে কইন, "আমরা খোদার কসম, আল্লাহর হাবিবে আপনার কথা কইছইন।" কইয়া রাসূলুল্লাহর জুব্বা মুবারক আতো দেইন। ও ভাইরে, ওয়াইস করুনিয়ে জুব্বা মুবারক পাইয়া আতর মধ্যে লইন আর বুকুর মধ্যে হারাই হারাইয়া চুমা খাইন। অউ সময় ফরমাইন, "ও ওয়াইস করুনি, আল্লাহর হাবিবে আমরারে কইয়া গেছইন, আপনারে জুব্বা দিতাম, দিয়া কইতাম, তান উম্মতর লাগি আপনে সুপারিশ করতা।" কইতে ওয়াইস করুনিয়ে নয়নর জল মুছইন, নয়নর জল মুছি মুছি কইন, "ভাইয়াইন, আমি জঙ্গলর মধ্যে পাগল বেটা আইছো, কিতা সেবা শুশ্রূষা করতাম, সামান্য সময় তুমি তাইন ই জাগার মধ্যে রেস্ট করো, আমি আই।" কইয়া ওয়াইস করুনির ভিতর ফাটি যার, আল্লাহর হাবিব জমিনো থাকতে সময় সাক্ষাৎ অইছে না, দেখা অইছে না। ওয়াইস করুনিয়ে চক্ষুর জল মুছি মুছি আস্তে আস্তে তান জঙ্গলর কিনারার মধ্যে যাইন। গিয়া কিনারার মধ্যে জঙ্গলো হামাইছইন, হামাইয়া রাসূলুল্লাহর জুব্বা মুবারকরে সইজদার কিনারার মধ্যে রাখছইন। সইজদার কিনারার মধ্যে রাখিয়া হযরত ওয়াইস করুনি রাদিয়াল্লাহু তাআলা আনহু সইজদার মধ্যে পড়ছইন। পড়িয়া গুটগুটাইয়া কান্দইন, কান্দি কান্দি কইন, "ও আল্লাহ তাআলা, তুমার নবীর লগে মহব্বত রাখিয়া আমার সমস্ত দান দান শহীদ করলাম। ও আল্লাহ তাআলা, তুমার নবী আমারে কুর্তা দিয়া গেছইন, এই কুর্তার লায়েক আমি নায়, কিন্তু এই কুর্তা পাইতে অইলে তুমার নবীয়ে শর্ত দিছইন, তান উম্মতর লাগি আমি মাগফিরতর দোয়া করতাম। ও আল্লাহ, অতদিন তুমারে ডাকিলাম, ও আল্লাহ, একটা বার্তা তুমার হাবিবর খাতিরে, তুমার হাবিবর কুর্তার খাতিরে আমার সওয়াল খান্তা ফিরাইও না, তুমার হাবিবর উম্মত অকলরে মাফ করিয়া দেও।" কইয়া ওয়াইস করুনিয়ে সইজদার মধ্যে পড়ইন, আর গুটগুটাইয়া কান্দইন, আর নয়নর জল ছাড়ইন। ভাইরে, এমন ফাকিরে কান্দিতরা, চক্ষুর জল ছাড়িতরা, আর এই চক্ষুর জল ছাড়া দেখিয়া আল্লাহর জাতর বরদাস্ত অয় না। আল্লায় ওয়াইস করুনিরে জানাইয়া দেইন, গায়েব থাকি আওয়াজ আয়, বুলে, "ও ওয়াইস করুনি, তুমার পেশানি জমিন থাকি উঠাইলাও।" দুরূদ শরীফ পড়ো, সাল্লাম। থুড়া থুড়া আরেকবার আগেদি আগুয়াউক্কা বা, একবার থুড়া ফাঁক মারিলাউক্কা, মানষরে থুড়া সুযোগ দেউক্কা। একবারে কইছি আপনারা ফাঁক মারিয়া বইতা, থুড়া থুড়া মাঝে ফাঁক রাখায় তো অউ ফিরিয়া কওয়া লাগের। আপনারা ফাঁক মারি দিলে আর কইতাম নায়, আর হেরান করাইতাম নায়। অউ লাস্ট একবার, আর কইতাম নায়, ফাঁক মারিয়া বই যাউক্কা। আর বাদে আইলে চাহে জাগা পাউক্কা আর উবাউক্কা। আমি আর মাতিতাম নায়, অউ শেষ একবার কইলিয়ার ফাঁক মারি দেউক্কা। বালা করি ফাঁক মারি দেউক্কা। আর আমার লগে একবার দুরূদ পড়উক্কা, সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরতে ওয়াইস করনী রাদিয়াল্লাহু তাআলা আনহু বাইরে সিজদার মধ্যে পড়ইন, পড়িয়া গুটগুটাইয়া কান্দইন আর আল্লার কাছে কইন, "ও আল্লাহ তাআলা, আপনার হাবিবর উম্মত অকলরে যত সময় পর্যন্ত মাফ করি দিছো না, আমি জমিন থাকি আমার পেশানিরে উঠাইতাম নায়।" আল্লায় জানাইয়া দেইন, "ও ওয়েস, তুমার সর মুবারক উঠাইলাও, আমি আল্লায় আমার নবীর উম্মত অকলরে মাফ করিয়া দিমু।" বুলে, "ও আল্লাহ, কতটুকু মাফ করবায় আমি জানিয়ার না, আমারে একটা বার শুনাও না, আর না হয় আমি শান্তি পাইয়ার না।" রাসূলুল্লায় ফরমাইন, যে সময় তান লগে গিয়া মুলাকাত করবায়, অউ সময় ওয়াস্তাগফির লাকুম, তান কাছে গিয়া তুমি তাইন ইস্তেগফারর লাগি সওয়াল করিও, তুমাতানর লাগি তাইন ইস্তেগফার করবা, সুপারিশ করবা আল্লার দরবারো, সুপারিশ করাইয়া তুমাতানরে ছুটাইয়া দিবা। ওয়াইস করনী কান্দইন, অউ সময় আল্লায় জানাইয়া দেইন, ও ওয়াইস করনী, তুমি জমিন থাকি সর মুবারক উঠাইলাও, আমি ওয়াদা দিয়ার আখেরি জমানার নবীর উম্মতর মধ্যে থাকিয়া কমপক্ষে তিন ভাগর এক ভাগ উম্মত অকলরে আমি আল্লায় মাফ করি দিলাইলাম। জুরে কও সুবহানাল্লাহ। যে সময় স্তরর মধ্যে গিয়া পৌঁছিছইন যে তিন ভাগর এক ভাগ উম্মতে মুহাম্মদিয়ারে মাফ করি দিলাইবা, বাক্কা সময় গেছে কিনানি, সইদার মধ্যে পড়িয়া কান্দিতরা। ইটা দেখিয়া আপনার বাক্কা সময় গেছে গি, ইগুরে কইলা, "ওয়াইসে আমরারে বওয়াইয়া থইয়া কই গেলা?" আস্তে আস্তে তাইন তাইন রওয়ানা দেইন, রওয়ানা দি গিয়া দেখইন, ওয়াইস করনী সইদার মধ্যে পড়িয়া গুটগুটাইয়া কান্দিতরা। যে সময় ওয়াইসে দেখিলাইছইন যে হেরা কিনারার মধ্যে আইছইন, তানটা বাসি যার গিয়া, অউ সময় সইদার থাকি সর উঠাইছইন, সর উঠাইয়া কইলা, "রে ও ভাইয়াইন, তুমিতানরে কইয়া আইলাম অউ জাগার মধ্যে বইতায়, কেনে তুমিতাইন ই জাগার মধ্যে আইলায়?" আমি আল্লার হাবিবর কুর্তা মুবারকরে সামনে রাখিয়া আল্লার দরবারো কইছলাম, ই কুর্তা মুবারক আমি গাত লাগাইলাম না অনে যত সময় পর্যন্ত রসুলুল্লার কুল উম্মতরে আমি মাফ করাইছলাম না। তুমিতাইন আইয়া বেড়া লাগাই দিছো, তবু আল্লায় উম্মতে মুহাম্মদিয়ার তিন ভাগর এক ভাগরে আল্লায় মাফ করিয়া দিলাইছইন। যদি আইতায় না তে কুল উম্মতরে মাফ করাইলাইলাম অনে। জুরে কও না সুবহানাল্লাহ। যার কারণে আল্লার মায়ার বন্দা অকল, আল্লার হাবিবর আশিক অওয়ার লগে লগে আল্লার জাতর অউ পরিমাণর দয়া অয়, অউ পরিমাণর মায়া অয়। এরার কিনারা লইলে আল্লায় মাফ করিয়া দিলায়। ই যে জাগা, যে জাগার মধ্যে মুদরসা অইছে, বাইরে কার নামে মুদরসা অইছে, যার নামে মানুষ কিনারা লইয়া, যার কিনারার মধ্যে লইয়া সাধারণ মানুষ অউ মাত্র ইমান আনছইন, হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি তাআলা আলাইহির কিনারার মধ্যে মলঙ্গ অকল আইলা নায়নি, তান বুজুর্গি দেখিয়া গ্রাম্য মানুষ আইছইন, গ্রাম্য মানুষ কিনারার মধ্যে আওয়ার লগে লগে শাহজালালর বায় চাইছইন, চাইয়া পড়িছইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা পড়িয়া ইসলাম ধর্মর মধ্যে গ্রহণ করিলাইছইন। অউ সময় আপনার গড়গোবিন্দ রাজায় শাহজালালর মলঙ্গ অকলর, মুরিদান অকলর মধ্যে থাকিয়া, ঘটনা তো আপনারার জানা আছে, মুরিদান অকলর মধ্যে থাকিয়া একজনে আপনার তান